살롱 빌리뽀소 4장 19절 나의 하나님이 그리스 예수 안에서 영광 가운데 그 풍성한 대로 너의 모든 쓸 것을 채우시리라 나의 하나님이 그리스 예수 안에서 영광 가운데 그 풍성한 대로 너의 모든 쓸 것을 채우시리라 나의 하나님이 그리스 예수 안에서 영광 가운데 그 풍성한 대로 너의 모든 쓸 것을 채우시리라 아멘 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 모든 것을 넉넉히 채우시는 우리 하나님여와 풍성하게 채우시는 하나님여와 따끈따끈하게 채우시리라 하나님을 사랑합니다